จ้า มาจ้า มาจ้า มันมีสองสี กินอิ่มแล้วก็สิมาดัน พากันย้อมหงอกได้เนาะ โอ้ย บ่ได้หลายปานใดดอก เพราะหงอกแซม เฮ้ย อันนี้ก็บ่ได้หลายปานใดเนาะ เฮ้ย สีงาม ๆ อันนี้สีอะไร นี่แหละพี่น้อง เราสั่งอันยาย้อมผมมาแบบหวีเพิ่นว่า เอาสีน้ำตาลเฒ่า ฉันสิย้อมสีน้ำตาล ไปหาซื้อในนี่ ไม่ใส่สีลง ไม่ใส่ เอานี่ มันมีสองสี อันไหนน้ำตาล กูยังเบิ่งอยู่เลยนะ ข้างนี้ได้อีก 40 คือกันบ่ เบิดนะ อ้าว ฉันว่าฉันสั่งสองสีเพิ่นว่า สีเดียวกันนะ นั่งตลอด แกะออกมาดู แกะออกมาเบิ่งดู กินข้าวปุ้น ซิมข้าวปุ้นแหละจ้าพี่น้อง ซิมก่อนจ้า ข้าวปุ้นซิมมือฟรายนี่ โอเค โอเค ตึงตึง มันดีคือเขาโฆษณาบ่ โฆษณาคือจั่งว่าสำบายง่าย บ่เปื้อนเปื้อนเลอะเทอะว่ะ อีเฒ่ามาเฮ็ดให้นี่จั่งว่าย้อย โกกกัน โกกก็จะโกกแต่โคนมันนี่แหละ กันนั่นแล้ว เขาถึงให้โกกแต่โคน เริ่มมีแป้ง มันคืออะไรมันด้วย แป้ง โอ้ นี่ ยังไง มันเป็นหวีแบบนี้ มันบีบลงเลยเหรอ เนี่ย ในนี้ได้ใส่ในใส่ มันมีอันนั้นใส่อยู่ปะจ๊ะ นี่เว้ย มันบีบนะ เห็นปะ และอันนี้ได้ใส่ หมุนออกบ่ มันเป็นยังไง ทำไมมันเป็นแบบนี้ มันผสมให้แล้วเหรอเนี่ย เป็นยังไง อ๋อ เดี๋ยวนี้นะ มันสิขึ้นเลยได้ ซุปเขา ถืกทางอยู่ว่าไง เอ็ดนั่นเลยบัดนี้ ตรงนี้เลยนะ นี่เลยบ่ เอาแก้วกะหักไปแก้วหนึ่ง น่ะเฮ็ดแห้งเฮ้ย คือบ่ดีตายแท้แค่ว่องเลย อันนั้นคือแนวเช็ดบ่ อาจจะเป็น อ๋อ ผ้า เออ ถุงมือ มันสิเป็นสีน้ำตาล นี่ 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 มันสิเป็นสีนั่นนี่เด้อนี่เจี๊ยบ เขาว่า ผ้าครอบหัวบ่ แล้ว แล้วก็มาครอบหัว มันก็หมากไหม้เนาะ เขาจะ เอานุ่งบ่จักเฮ้ย เอามานุ่งบ่จักนั่นน่ะ เครื่องมือ เสือ เด้เนี่ย หมวก เอาบัดแล้ว แล้วก็ไว้ครอบ มีถุงมือ มีถุงมือ อันนี้เด้นุ่งบ่ มันบ่ได้ติดใด อันนี้นั่นบ่ได้ติด เสื้อบ่นี่นะ ก็น่าจะเป็น น่าจะเป็นเสื้อ มีเสื้ออีกเด้อ ใส่ล่ะ เอา ใส่ทั้งหลังบ่ตัวนี้ เออ น่าจะแม่นเนาะ มา เอา มา ย้อมคิ้วกันจ้า เพราะว่าผมสั้นซาแล้วเมื่อคืน มันสิติดอยู่บ่เฒ่า บ่ต้องล้างเนาะ ยังเกิดขึ้นล้าง ผูกไว้ ผูกไว้คอมันไง เราดึงไปดูผม คือเผื่อวีมันนะ พอแล้ววีมันจะมี หวีในกระเป๋าน่ะ เด็กที่หยิบมาในหวีดำน่ะ เออ ลองก่อน ดีมันอ่อนกว่าเท้าไว้ เอาอยู่ โคลา มึงบ่อยากย้อมดอก มึงบ่ต้องย้อม อย่ามันเปื้อนเปื้อนเลอะเทอะได้อีน้อย มึงจะหวีมาใส่หน้าผากกูติซะ บ่แม่นลงสมองเดียวอะ หวีผมติ ย่านเด้ มึงอย่าหวีลงมาให้มันเด้ ก็ย่านมันถึงหน้า บ่ได้หวี เขาอยาก ติ เออ คนเขย่า มันเป็นอะไรบ่ หัว ทั่วหัวเนาะ ทั่วหัวแหละจ้า โอ้ย เฒ่า กูย่านมันถึกหนา มันบ่ถึก ห่วย มันบ่ได้หยดปานนั้น มันรับประจักษ์มาบ่ เฮ็ดให้มันคือสร้างเฮ็ดแน่ เพราะว่าบ่คือบ่ เฒ่ามาแล้วกะย้อมผมให้กันพี่น้องเอ้ย นับมื้อแล้วได้ตำหมากแล้วบาด บ่มีกลิ่นเนาะ มันเป็นกล่องนี่แหละ คือโฆษณาอยู่ โอ้ คันผู้เดียวก็สี่ห้าเทื่อไปเขาว่า คันมันดีคือโฆษณาก็สิได้สั่งมาใส่ตลอด ดำหรอก มันผ้าอะไร กินดีบ่ดำ บ่กินดีบ่เฒ่า กินฮอดหนังศีรษะเนาะ โอ้ย เจ็บเป็นไงก่อน ตัวเด็ก มันไม่ใช่ถึงหน้าผากกู มันบ่ถืก มันแห้งเลย น้ำกลางงอนนะคะ นี่เลย สิหลับแล้ว อยากนอนแล้วพี่น้องเอ้ย เฒ่าแล้วก็บ่ยอมรับเฒ่า อีแก่ นี่แหละธาตุแท้ของนาง ต้องร้ายต้องแรง เป็นหงส์ไม่ได้ค่ะ เป็นอีแห้ง เป็นอีกา กูย้อมผมสีดำ เพราะว่ากูเป็นกา ฉันยังไม่ทันได้ถอดหน้ากาก ที่มึงเห็นน่ะบ่ได้เป็นหน้าจริงเด้อ นี่ก็ใส่หน้ากาก แม่นบ่ล่ะ เยอะอิช โอ้ย เราคิดเมื่อยตลบเมื่อยตลอดเด้ มันบ่ลงบ่ มันบ่ได้บ่ อุดอาดยืดยาด ไปหาย่างหาแน่ โหลดคลิปแต่ละคลิป หาเลาะสัญญาณว่าสั่นย่ายกินหีเมื่อ ดำหรือเปล่า กูสิได้แต่ละคลิปไม่ได้ง่ายนะคะ คุณพี่ทั้งหลาย กูเห็นมึงเฮ็ดหยังเด้ เป็นมึงนั่งถ่าอยู่ นั่งกินแล้วก็ นั่งถ่านี่มันในสัญญาณนี่ คันจะไปไว้อยู่ต้นนั่นข้าง งานเขาลัก ทางพญาเขาลัก เอาไปตั้งไว้พระข้านั่งเผา เออ สัญญาณน่ะก็ไปมีอยู่ต้นมะยม ไปมีอยู่ต้นหมากยมข้างทาง บางมื้อก็ไปถิ่มไว้ แล้วก็ย่างมาเล่นอยู่พี่ มานั่งเล่นนำหมู่ แล้วก็ย่างไปจอบเบิ่งนะ ซื้อมาสามกล่องเลยเหรอ เอาเขาแถมไง ใช่ไหม ใช้กล่องเดียวก็พอ ฉันทำแต่ครั้ง เออ อันเดียวนี่มันก็บ่ได้เบิด อ้าว มัน ไหนบอกว่าไม่แก่ มีเหรอ ฉันแก่กว่าหล่อน ต่อต่อติ ต่อตอดหัวเจ้าติแม่ใหญ่ ตอดหัว ตอดทุกมุมเลยนะ ต่อนี่ก็ต่อจังไรจริงๆ อีหลีเด้เฮ้ย มันมางอกแฮงวางแตนตอดหัวกูนั่น ว้าวอีหลี โอ้ย แชงเร็ว ของใครของจุ๊มยายเครือบ่ ซิมมาก่อนของยายเครือก่อนนะคะ ตัวมันคือใบตองใหญ่แท้ มื้อสิอด ห่อสิอด ปลอมมาจากอันนี้นะ มื้อสิงดกินอาหารนะ สิย่านใส่ชุดบ่ได้เด้อ มื้ออื่น มื้ออื่นสามสาวสิใส่ชุดสวย ของอีหล่าก็มีก็ได้วะ ใส่ไปแห่ผ้าป่านะจ๊ะ บอกมันเสร็จ มันจะแห่ได้แต่มันบอกเขาว่า โอ้ย มันคือพวกเป่งยังนอนบ่ โน่ย ปิด เขาแจกทานแห่งเนาะ คิดเขาแห่งแจกของทาน แจกนะ แจกของไม่ได้เดือด แต่เขาทำ ไม่ทำบุญอย่างว่าแค่นี้ เฮ้ย มันติดหนังมันดำอยู่ บอกว่า แม่นบ่ ถ้ามึงยอม กูยอมเป็นบ่อใด ยอมจะเหงามัน มันก็ต้องหวีไปเบิดแต่ว่า มึงจะกู ในเหงามันยังไงเขาก็สร้างอยู่นี่ ผมมันก็ต้องคิด ปานนั้นไปสร้างยอมผมยังบ่เป็น อยู่ มึงยอมแน่ บ่ แม่สิว่าเป็นหยังสั่ง อย่าเว้านะ มันสิยายอมกู ให้มันแล้วซะก่อนมึงจังตี ใช่ เดี๋ยวนี้จะให้มันกินปุ๊บเดี๋ยวเราจุ มึงจะเข้าตีมันตอนนี้ งอกมันไม่ได้ซักกินก็ได้ เวลายอมก็อย่าเปิด คือไรเขาเห็นเขาคู่ว่ากูหัวล้านมาแล้ว ทั้งหงอก ทั้งหงอกทั้งหัวล้าน ผู้หญิงห้าต้มเนี่ย หัวล้านแย่ว่าแม่นพ่อใหญ่ โอ้ย เนาะสู้ อันก็สิเป็นกระเทยนะ ก็แบบ คือบ่แบบว่าอิหยังก็คือผู้หญิง มันก็บ่คือเนาะ บ่คือบ่ว่าเฮาอยากเป็นกระเทย พ่อใหญ่อันเฒ่าแล้ว ตัดซะผมเนาะ เฒ่าแล้วเนาะดู พ่อใหญ่บ่ ผมเจ้าน่ะมันยาว ไปตัดซะพ่อใหญ่ จักมื้อ เพราะว่าเฮา เพราะว่าพากันตัดผมสั้นบ่เฮ้ย เปลี่ยนลุคใหม่ อย่าตั้งนะ เนาะมาละ มึงคิดอยู่ บ่ อ้าว ผมมึงน่ะก็บ่ได้งาม มึงก็บ่คิดจะตัดบ่ หยองคือหมอยเขานี่ก็บ่ได้คิดจะตัดบ่ ถ้าเขาย่านอยากให้กูไปเป็นผัวเขา กูรับบ่ได้ กูรับบ่เป็น กูขยะแขยง เอาลองเบิ่งเด้อีน้อย เอามันออกมาตามหูเหรอ โอ้ ก็ออกมาตามหู แต่ว่าเฮ้ย คันบ่มีหูมันสิออกมาได้บ่ กูมึงยอมกว่ามัน เอาออกก็เอาออกตามหู เอาเข้าก็เอาเข้าในหูคือเก่า เงามันน่ะ เฮ็ดอะไรซะ เน้นเงามันดิ เน้นเงาตัวนี้ ก็ขะลนขะลน ย่องย่องย่อง โอ้แล้วก็ย่องขึ้นมา ก็เดียวว่าข้างหนึ่งก็ใส่ถุงมืออยู่ก็ย่องติล่ะ ก็จับอยู่นี่เด้ หักขายแต่บ่แสบเลยเฮ้ย บ่มีกลิ่น อ้าว มันสิรู้สึกหน้ากูละ มันบ่เป็นหยัง มันบ่ได้เปียกปอบมึงเอ้ย ใจควันให้เนาะ คือตกใจ เฮ็ดหยังก็ได้ เอาหมู่บ่เห็นนำ เดี๋ยวไปซื้ออันตะนางก็ได้มาอีกอย่าง ว่าสิไปอยู่ ไปยัง สิเข็มยังวะ สิเข็ม ไปยังได้ก็ได้ เอาเข็มมื้ออื่นสิไป กูสิไปเอาชุดขาวมื้ออื่นเอาได้ เอาไปเฮ็ดข้างบักบวบกับมื้อใหม่ก็จังเฮ็ดก็แล้วบุญแล้วสิ้นผูก ให้บักบวบมันขึ้นขาว ปาสิไปนะ ไปไม่จำไปซื้อแล้วก็ซื้อมาสิเลย เข็มเนาะ เข็มมันเย็บผ้า เข็มเย็บผ้าที่ไหนวะ โอ้ย บ่จักเข็มเย็บผ้า เข็มซอยนี่แหละ เข็มทำลายนี่ เออ ซื้อมาแอกหนึ่งอะ เป็นมนๆอยู่ เข็มแบบสมมุติเขาปักมันอยู่ในเฮือนเยอะแยะ กูจะเอามาใส่เดี๋ยวนี้ เข็มกูมันหัก มันยิบ มันยิบเข้า รัว สินอนหรือมันอยากนอน ตะนางเนี่ยว่ามันยาวมันกว้างส่ำใดเนาะ จักแล้วเฮ้ย บ่เคยซื้อคือกัน มันจะเป็นตะนาง มึงอยากได้ตัวนั่งเนี่ย มันใส่ข้าวหมกถั่ว แถวงอนมันก็งอกหลายอยู่ครับ แถวงอน หลาย จะพวกใส่หลายมันสิเบิดปลากู มันบ่เบิด เขาว่าใส่สี่ห้าเทื่อ เด็กน้อยจะข้างหน้าแล้วกูเขตกันเขตหัวก็หัวมาทางไหน เออ กูบ่ได้เฒ่าฮอดงอนคือมัน เฒ่านะได้เฒ่าบ่ฮอดงอน ไปไวๆ กันปะไป แสดงว่ามึงเฒ่าแต่ในหน้าบ่ เฒ่าแต่ข้างหน้า พี่น้อง นางน่ะบ่ได้เฒ่าฮอดงอนนะจ๊ะ เฒ่าแต่ในหน้า กูบ่เฒ่าหมดโต มึงก็อีกจะมาเฒ่าฮอดงอน เอาต่อตอดกูปีนั้นน่ะเด้ เกิดมันกูตกกกบักม่วง ปีนั้นข้ามานั่นแล้วกับผมกูน่ะงอกนั่น อะลีลอนะ เดี๋ยวถามมาเบิ่งตอนว่าแล้วแม่สิเป็นอะไร เป็นมากระดาษ พักโฆษณาสักครู่ค่ะ เรียบร้อย ดูว่ามันจะดำดีไหม เนี่ยขอบนะ เอาไปใส่ต่อมัน เสื้อขาวมันสิเปื้อน ไม่ เออเนาะ มันบ่ดำหรอ เอาตัวข้างหน้า เด็กแต่ไหนมูเฮ็ดจ้ะ ข้างนี้ ข้างนี้ เดี๋ยวเปิดคลิปก่อน อย่ามาจ้อนนะผาก มันล้าน โอ้ย มึงของมึงบ่ล้านส่ำกูดอก ผู้หญิงยังคือหัวล้านเนาะ ผู้หญิงยังคือหัวล้านปานพ่อใหญ่แท้นะ ซุมเฮาน่ะก็มาฮอดจุดนี้นะเนาะเฮ้ยเนาะ พากันมาย้อมหงอกให้กัน ตัดผมสั้นยังปล่อยผมยาว เรามาถึงจุดนี้แล้วเหรอ ฮะ มานั่งย้อมหงอกให้กันแล้วเหรอ ต่อไปก็นั่งอับหมากกันเนาะ เดี๋ยวมา นี่สิย้อมแต่ฝั่ง สองฝั่ง ไปใส่เอามาดู สองฝั่งโขง เออ มันหอมบ่มีสีติดซ้ ำ จะดำบ่ดำบุอีกนี่ นางเฒ่าว่าดำว่ะ อีเปยไปเปยมา เบิ่งให้ มันซาละหัวนะ สามมื้อเช้า เออ ไป นี่เส้นกัน มันก่อน ว้าย เสื้อกูดำได้ จะบีบใส่ลาย เอา ดำ ทุบมันจะ เนาะ บ่เป็นกระดำ มันเทิงนี่มันบ่อยากได้ข้างล่าง มันยังบ่ได้เฒ่าข้างล่าง ใส่มันเห็นคัก กูบ่ได้เฒ่าฮอดงอนนะวะ บ่ฮอดจังได้นี่ สิแท้หัวเพิ่นบ่เห็นเองเนาะ งอนคอ ทานเด้ บ่งงอนเจ้าของ เขาบ่เบิ่งกระโดดเจ้าของ เป็นก้อนเป็นฟีดเป็นทั่วไป น่าใส่แต่กระดำเขาเลย อุ้ย กระดำนั่นนะ ปืดแท้ก็เซ็นธาตุแท้หัวโหลนกู มึงเบิ่งดูกูนั่งอยู่ทางใดเดียวนี่เหรอ มึงหันมา กลับไปพู้น มันก็บ่ได้ทางหน้า แต่ว่าก็เฮ็ดทางหน้า ทางหน้าก็มึงกลับมาที่กูนั่งอยู่แบบนี้ ห่วย เอ้า สร้างกับลูกค้าตีหัวกัน เออ อะ ว่าโทรศัพท์นำเฮ้ย อะ ฮัลโหล แม่นบ่ อะ ยังผมอยู่ ว่ากับผู้ชายบ่ อะ ว่ากับผู้ชายเจ้าเฮ็ดหยัง เอาดู เอาดูบ่ อะ อย่ามึง เสียงอะไร อะ ก็สิปานตอนมึงโทรหากูไปเอาน้ำแข็งนั่นแหละ มึงสิเงยเฮ็ดหยังบ่เดี๋ยวนี้ มึงสิเงยเฮ็ดหยังเดี๋ยวนี้มึง เอ้า เรียกว่าเน้นหน้าผาก หน้าผากกูบ่ได้เฒ่าฮอดงอนอีผาก บ่ได้ยอมรับ เออ แม่กูใส่ ใส่หน้าผากมึง มันบ่ได้ยอมรับตัวเองว่ามันเฒ่าฮอดงอนเลยเดี๋ยวนี้นะ มันเฒ่าแต่ทางหน้า กล้องก็จ่ออยู่ จ่อก็มันบ่ได้เห็น เขาชินหน้าผากล้าน โว้ย มึงเพิ่นสิห่วงว่ายังบ่อยากให้เขาเห็น มึงก็ตัดหัวเชื่องไว้เท่านั้นแหละ บ่อยากให้เห็น เนาะ อุกอ่างเด้ เบิ่ง ให้เสริม พากันเสริม อันย้อมหงอกไว้ แล้วก็มื้ออื่นกันออกหน้า แต่ว่าให้ฟ้อนแห่ผ้าป่าเนาะพี่น้อง ไป บ่ให้เบิ่งดอก ว่ามันสิดำหรือมันบ่ดำ งาม อย่างใดนางก็งามอยู่แล้ว นางบ่ได้เฒ่าหลาย นางเฒ่าสิจัดทรงผมให้แบบใดเด้อมื้อเนาะ ถึงว่านางสิเฒ่า นางก็บ่ได้เฒ่าฮอดงอน สิมาแห่แล้วมันใกล้สิลงนาแล้วเฮ้ย เออ สิมาย่าจักบาทก่อน ไปตูดอยู่ห้องการนะมื้ออื่นน่ะ เออ ก็ลงไปจุ่มไว้อยู่พุ้นล่ะ เอ้ย กันแต่เราไปเรียนมันก็ปวดคอบ่ น้องมันก็โอเคอยู่แล้ว มันก็ดำไว้อยู่แล้ว ใส่ โอ้ โอเคอยู่ ไปพี่น้องเอ้ย คลิปนี้ก็ยาวพอสมควรจ้า สามสาว พากันย้อมหงอกให้กันจ้า บ่ได้เฒ่าดอกพี่น้อง เฒ่าก็เฒ่าน้อยเดียว บ่ได้เฒ่าฮอดงอน เฒ่าแต่ทางหน้าอันเด่นนั่น หากหลายอยู่ได้ เฒ่าแต่ทางหน้ากันเนาะ จนบ่อยากมีเส้นดำพุ้นแหละ ไปตามคลิปหน้าจ้า ขนาดเป่าวงอยู่หอด 30 ยังใส่ เออ เอาถุง ผมเธอเส้นใหญ่ ผมเธอ เอาถุงหัว